兩位兄弟，大家平安。今日是咱教會所定的社青主日，啊，欲特別邀請大家做伙來關心社青牧區的逐項事工。啊，特別是欲邀請咱會當鼓勵咱身軀邊的社青，也就是已經出社會啊，年齡佇40歲以下，會當邀請𪜶來參加社青牧區的逐个小組，會當做伙來學習，做伙服侍，也做伙成長。啊，佇未開始的代先，咱做伙來祈禱。親愛主，疼阮的上帝，感謝你，閣一擺予阮會當佇你的疼，佇你的恩典內面，聚集佇你的面前，做伙來親近你，做伙來敬拜你。主啊，這時欲通過領受你的話，來得著生命的光，得著生命的氣力。主啊，欲懇求你的聖神，佮阮相佮佇底，開阮的心，開阮的耳，阮通明白你的話，也閣較有氣力，將你的話佇阮的生命來行出來。啊，將阮下面的時間全然交佇你的手，懇求你佮阮相佮佇底。阮的祈禱攏是靠主耶穌基督的名來求，阿門。啊，相信提摩太這个名，咱攏無真生分，咱上載有聽著。啊，提摩太是保羅伊親身所帶領一位啊少年的同工，而且伊和保羅的關係，毋但是佇福音事工頂面真好的同工。啊，伊和保羅的關係，保羅共伊看做是伊所疼的囝兒，所以𪜶中間的關係，通講是非常的親近。後來保羅伊將提摩太留佇以弗所教會，佇遐服侍，佇遐侍奉。也保羅伊知影伊家己暫時無法度去到以弗所教會，所以伊就寫這封提摩太前書來提醒少年的提摩太，佇咧服侍時應該有啥物款的態度，應該注意啥物款的代誌，向望伊會當成做一个上帝所忠心的奴僕。提摩太伊的年紀啊，若照推算，聖經無直接寫吼，但是若照推算，差不多是30出頭吼，所以嘛拄好佇咱社青的這个階段，所以咱今日就通過保羅寫予少年的提摩太的這段經文，咱做伙來思考幾項信仰內面真重要的代誌。維斯敏斯特的信經，抑是講信仰告白，是咱長老教會所接納的四個信仰告白之一。啊，伊包含啊真濟吼重要的教義的宣告，攏佇這个內容內底，這个聖經內底。伊的篇幅真完整啊，不啊無算短啦吼，所以短時間欲共伊讀完，就真無簡單。所以後來有共這个啊維斯敏斯特信仰告白的這个內容整理做一本啊問答的冊，吼，叫做啊維斯敏斯特的大啊教理問答，吼，教理問答吼。但是後來感覺這本雖然已經較簡單啊吼，但是閣無夠簡單，吼，看起來猶是有一點仔複雜。所以後來閣共整理閣一本閣較簡單的吼，叫做維斯敏斯特，抑是講西敏吼，西敏小要理吼，小小小要理問答的一本冊吼。伊內底形式就是有一條題目，啊來一條回答，下跤就有聖經節按呢吼。咱敢知影啊？佇這个小要理問答內底的第一條，吼，規本冊的第一條是問啥物？啊，拄仔有參加過第二場，應該會記啦，吼。啊，好，第一條問講人的主要人生主要的目的是啥物？上帝創造人，予咱佇這个世間主要的目的是啥物？我毋知影看著這个問題時，咱心內敢有啥物款的答案？這个小要理問答吼，𪜶整理出來，𪜶簡單閣簡單啊吼。𪜶一開始是設定欲予主日學的學生來讀來背哦，所以是對𪜶來講是上蓋基礎的一个要理的問答吼。就是講你若是基督徒，你應該攏愛了解的吼。所以我毋知影咱對這个題目有啥物款的想法，抑是理解。伊的答案是按呢：人的主要目的就是欲榮耀上帝，永遠掠伊做歡喜、做快樂。伊下跤有兩段的經文啊，第一段是佇哥林多前書第十章的31節，伊講：所以恁無論是食是啉，抑是做啥物，攏著為著榮耀上帝來做。無論做啥物，毋是干焦佇教會內底服侍爾定，食啉，這攏是日常生活內底的代誌。無論做啥物，攏著用榮耀上帝做目標，這是咱人生的一个目的。啊，這段的經文是按呢吼。第二段的經文佇詩篇73篇的25到26節，按呢講：佇天頂你以外，我有啥物人？佇地上你以外，我無所倚愛。我的肉體，我的心神會衰弱，毋過上帝永遠是我的氣力佮產業。無論佇天頂、佇地上，上帝攏是咱獨一欲追揣，咱獨一倚愛的一个對象吼。上帝是咱生命的氣力，是咱生命的產業。意思就是講，咱的生命干焦依賴著上帝，成做咱的平安，成做咱的喜樂。改革宗的創始者加爾文，伊就真強調一切榮耀攏歸佇上帝。這也成做全世界的長老宗、長老教會真重要的一个信仰的精神。一切的榮耀攏欲歸佇上帝，毋是歸佇人的身上。那按呢，咱就欲來問，啥物貨叫做榮耀上帝？當然，咱若欲詳細講，可能會當講真久。但是咱若較簡要來整理幾个重點，會當按呢來表達。講欲榮耀上帝，就是把共上帝囥佇生命的頭一位，囥佇生命上蓋重要彼个位，將上帝當做是上帝。第二，就是愛會曉順趁、順服遵趁伊的話，用上帝的話來成做咱生命的準繩。咱的行做，咱的做人、做代誌、講話，攏照上帝的話，照上帝命令來行。第三，就用敬虔的生命佮生活來顯明基督的榮光，用敬虔的生命表現出來，予人看出咱和其他的人是有無仝款。通過按呢來顯明基督的榮光，最後也予人通知影，基督是活佇咱生命內底的主，予咱佇做濟濟決定、做濟濟選擇的時，會當有無仝款的價值觀。榮耀上帝是咱人生的目的，是咱人生的目標。那按呢，咱欲按怎佇咱的生活內底通來榮耀上帝？信仰和生活的關係，咱著愛來做一个思考。佇中世紀的教會傳統內面，𪜶會將神聖和世俗來做兩分吼、二分吼、兩兩分吼。意思就是講，咱的生活內底有一部分是神聖的，一部分是世俗的吼。比如講，𪜶共神職人員吼、神職人員就稱做是聖品吼、聖品啊吼、聖品。若一般的信徒做其他工作的人，就稱做是俗俗人吼、俗人吼。其實咱若詳細想，咱就知影，毋若按呢分啦吼，我按呢分啊定吼。佇神職人員內底，𪜶閣有分階級，吼，一級一級無仝款的階級吼。這是當時中世紀宗教改革進前的教會，𪜶是按呢來會有這款的傳統。但是佇宗教改革運動內底，𪜶有提出一个真無仝款的看法。第一，𪜶佇教會內主張無閣有分分階級吼，信徒皆祭司吼，抑是講萬民皆祭司。每一个信徒佇上帝面前的位置攏是仝款的，的地位攏是仝款，攏是上帝所看重，無啥物人比啥物人較懸的這个問題。佇教會外也進一步強調，每一个正當的職業，只要咱願意誠心來服侍，誠心佇彼个位來榮光上帝，那呢每一个職業攏是上帝的呼召，毋是干焦神職人員才是上帝的呼召，爾定每一个職業，每一个正當的職業攏是上帝的呼召，就是伊遮講的這个天職吼，上帝予咱的天職，愛咱佇彼个所在來扮演好的角色。咱通舉一个例來講，咱在場可能有真濟做老師的吼，抑是老師退休的，老師對學生的影響有大無？非常的大吼！阮常在看著彼个新聞會報講，哦，這个同學會吼畢業五六十冬的吼，閣共老師揣轉來吼，表示彼个學生真感謝老師對伊的生命的影響。吼，咱嘛看見真濟人講，伊的生命會當轉變，其實就是拄著一个好老師。吼，毋是干焦知識的傳授爾定，真正用生命來關心伊的需要，予伊會當感受著疼，予伊的生命會當來得著改變。用這个例來講，你若會當深深體驗著講，老師這職份，這个職業是上帝予你的位，你願意佇這个位頂面盡力來做，甚至做超過你應該做，去關心閣較濟啊！你關心會著的人，若按呢，老師這个職業就欲成做上帝對你的呼召。所以宗教改革以後啊，的看法就是講，每一個人的這份職業雖然無仝款，但是每一個人佇上帝面前攏是平等，攏是有價值，無有啥物人較懸，啥物人較低。所以當咱咧宣告講，咱的性命應該用來榮耀上帝時，若按呢，咱就無應該將咱的生活和信仰來做二分啦，吼。生活和信仰應該結合做伙。信仰愛落實佇咱的生活內底，若按呢這个信仰才是真正有影響力的信仰。咱欲用性命來榮耀上帝，若按呢一定著愛包括佇咱生活內底每一个領域，攏愛有影響力。佇咱的家庭，佇咱的職場，佇咱的教會，佇咱的社會，啊，這攏包含佇內底，攏仝款重要。上帝呼召咱佇每一个無仝款的所在，攏欲發揮影響力。攏欲為伊啊來做見證，攏欲來榮耀伊。保羅伊就提醒這个少年的提摩太，毋通袂記得一切所行的，攏愛掠榮耀上帝來做目標。想看覓仔，你所做的這件代誌，到底敢會當予上帝得著榮耀，抑是予上帝的名得著侮辱？這是咱咧做啊，濟濟代誌的決定的時，一个真重要的準則。咱若常常將這款的標準放佇咱的心中，我想咱就無至到啊犯真大的錯誤，做真大錯誤的選擇。接續保羅伊就閣較進一步、較具體來共提摩太提醒，若按呢，一个欲榮耀上帝的性命，應該愛注意啥物款的代誌？特別佇你的這个身份、你這个時段內底，你愛特別注意啥？啊，保羅真實際來共提摩太提醒，啊，講著毋通貪心的這件代誌。啊，十條誡，上帝通過摩西所頒布的十條誡，我想咱應該攏真熟。我欲問咱，第一條誡是啥物？哈，主日學有背過無？閣會記無？我以外，你毋通有別个上帝哈，只有獨一的上帝，耶和華上帝哈。若按呢最後一條呢？第十條，十條誡，第十條。啊，伊个原文真長吼，但是總結起來就是講毋通貪心。你感覺這兩條敢有關係？嘿，雄雄看是感覺對象好像無仝吼，一个是對上帝，啊，一个是咱對其他的人吼。但是其實咱若詳細看、詳細共想，這兩條誡其實有真密切的關係。會當講是互相一个上頭前，一个上後壁，互相的呼應啦吼。無貪心。咧講的就是啥？就講毋通予其他的代誌、其他的事物來取代上帝佇咱生命內底彼个位置。你貪愛錢財，用無正當的方式去取得錢財，若按呢這錢財表示擺佇佇你的生命內底擺佇上帝的頭前啊！你無將上帝的話，無將上帝的命令囥佇錢財的頭前，吼！所以毋通貪心，咧共咱講，愛敬拜獨一的上帝。予上帝真實成做啊！上帝佇咱的生命內底來掌權。啊，保羅伊佇第六節，伊按呢講，講敬虔閣知足會予人得著大利益。這个和合本、和合本吼，咱較慣勢用的這个和合本的翻譯是按呢講：然而敬虔加上知足的心，便是大利的吼。啊，較新的現代中文譯本，現代中文譯本吼，伊翻譯是講：是的，一個人若知足，宗教的確可以使他富有。吼，這兩个版本比較起來，吼，我家己吼，我自己我家己感覺講和合本應該是較較好勢啦。吼，現代中文譯本小可會予咱讀毋著彼个意思去。吼，伊遮講的這个富有，予伊好額，予伊富足，這咧講的毋是講彼个足濟錢。吼，宗教會當予伊富足，吼，毋是咧講通過宗教會當予伊得著足濟錢，吼，足好額按呢吼。這个富足是對上帝來的祝福。一个人若有敬虔的生活，若有知足的心，若按呢伊的信仰欲為伊帶來真大性命的利益。吼，這个利益就是會曉行佇上帝愛伊行的道路頂面，無行歪趖，最後得到彼个上蓋大的報賞，永遠活的報賞。所以保羅，咱若向前來看第三節到第五節，保羅伊真直接吼，真嚴格佇指責當時的教會內面有一撮假的教師，𪜶傳講遐個無合真理的教導，希望通過這个宗教來成做𪜶啊謀家己私利吼的一款的方法吼。保羅真嚴格來共𪜶指責，這款是完全錯誤的，最後會落佇上帝的審判內面。所以伊就提醒提摩太，愛有敬虔的生活和知足的心，按呢才會通對上帝遐得著生命真正大的利益，真正大的祝福。敬虔佇講的，就是和上帝有一个正確，和上帝有一个親近的關係。你若問我講，按呢欲按怎做才是真正的正敬虔？欲按怎和上帝有真正確閣親近的關係？你若問牧師這个問題，牧師攏有一个標準答案。你知影啥物標準答案無？讀經、祈禱，無啊，吼，按呢，吼。讀經予咱通真正認捌上帝，知影是啥物貨是上帝愛咱行的。祈禱予咱佮上帝閣較親近，隨時有上帝幫贊，上帝氣力佮咱相佮佇底。常常通過讀經祈禱，欲予咱成做一个敬虔的生活，予咱通明白上帝愛咱行的道路。知足所指的是，掠有上帝佮咱相佮佇底，做咱人生的滿足喜樂。這真無簡單，吼！當你願意有知足的心，願意知影講咱是屬於上帝，用按呢來做咱的滿足的時，我想濟濟世間的誘惑，就無容易來影響咱的生命。保羅伊接煞閣啊，對負面來講，吼，伊講貪財會予人啊帶來沉淪佮敗壞。咱攏知錢財對人的誘惑的這个力量非常的大，定定予人會當啊無顧一切，不擇手段去啊得著這个錢財，所以跌到落佇罪惡內底，最後的結局就是沉淪，就是滅亡。所以咱若詳細看聖經，咱會發現聖經內底非常濟經文攏咧共咱講欲按怎處理錢財這个問題，提醒咱著愛有正確的態度來處理錢財，毋通成做錢財的奴隸。愛會當正正當合上帝心意來使用這个錢財。啊，一句咱真熟的俗語啦，吼，講君子愛財，君子愛財，取之有道，吼。取之有道的意思就是講，愛用正確的方式。我想錢逐个攏愛，錢財逐个攏愛，但是若毋是用正確的方式取得，那呢就毋是咱所欲追求的。佇聖經內底，箴言第十章的二十二節按呢講，講耶和華所賜的福，予人富足；啊，上主賜的福氣，予人富足，內面無摻憂苦。這是真特別吼，對咱講，上帝祝福，對上帝來的祝福，會當予咱得著啊富足。但是這款的富足，含咱用家己的方法，甚至是無正當的方法去得著彼个財富，是完全無仝款。舉一个例來講吼，咱正咧看社會新聞內底，常在聽著詐騙集團有無？想空想辦法欲騙你的錢的吼，𪜶彼有好額無？出去攏開名車吼，啊攏住豪宅吼，物質生活非常的富足，但是𪜶的生命有平安有喜樂嗎？出門著愛啊，看著警察足驚吼，驚講當時代誌欲煏空。這款呢，用無正當的方式所得來的財富，並毋是咱生命的祝福，顛倒是成做咱生命的重擔吼。所以啊，這節的經文真好，共咱提醒，咱會當通過倚靠上帝，通過敬虔的生活，結連佇上帝，上帝欲賜予咱的，會當予咱心滿意足。咱欲行佇上帝愛咱行的道路頂面，但是咱的生命毋但有富足，也無有啊憂苦，無有愁煩吼。聖經內底也有一个啊，足明顯的例吼，咱應該足熟的，就是撒該吼。撒該伊是抽象的，伊非常的好額，用無正當的方式得著足濟錢財，但是這予伊的生命失去平安，失去喜樂。無人欲和伊做伙，逐人攏討厭伊。用無正當的方式，會當予咱得著錢財，無毋對。但是相對來講，你失去的是你的性命，你失去的是整個啊生命的喜樂、生命的平安吼。貪愛錢財，就是用錢財來成做生命的主人。聖經共咱講，上蓋尾這款人會離開信仰，因為生命內底你無閣予上帝做你的上帝，你用錢財來成做你的上帝。啊，咱真熟的一段經文，馬太福音第六章二十四節，按呢講：無人會當服侍兩个主人，伊若毋是怨恨這个，疼彼个，就是看重這个，看輕彼个。恁袂當同時服侍上帝，閣服侍錢財。錢財對咱的誘惑非常的重，所以保羅伊特別提醒這少年的提摩太，著注意佇你服侍過程內底，時時用敬虔、用知足的心來過你服侍的生活，毋通予錢財來誘惑，行歪跩的道路。咱今日在場有較濟社青吼的會友吼佇遮吼，所以特別嘛對𪜶來做一个提醒。對這個拄仔出社會的青年人來講，𪜶拄仔欲開始學習啊，經濟會當得著獨立，得著家己來自由吼。𪜶有濟濟夢想，想欲去追求，欲去完成。所以這佇這个階段，金錢對恁的誘惑可能會閣較大，吼，彼个吸引力會閣較大。啊，保羅伊通過這段話提醒少年的提摩太，佇金錢頂面著愛來注意。吼，其實毋但佇金錢啦，吼，貪心是包括逐个面向，吼，但是金錢是咱上在上在會犯著的一个部分。保羅的提醒，上是嘛佇，毋是佇提醒提摩太爾爾，嘛佇對咱每一位佇提醒，予咱每一位，著將上帝囥佇咱生命上蓋重要彼个位，毋通予錢財來成做咱生命的主。第三，啊，保羅伊繼續啊對提摩太來講，愛會記得伊有領受對上帝來的呼召。講著呼召，我若問講啊，啥物貨是呼召的時，恁敢有啥物款的想法？啥物是上帝的呼召？我上啊上在聽著的答案是講吼，啊像恁按呢吼，啊去讀神學院啊出來做牧師的吼，就是上帝的呼召。當然按呢講無毋對啦，吼，成做專職的傳道人是上帝的呼召。但是咱若看聖經、看保羅的教導，其實無遮爾易吼。每一个職業、每一个位置，咱在座每一位人，其實攏有領受上帝的呼召。咱內心攏予上帝呼召，欲成做這幾个無仝款的身份。第一，咱予上帝呼召，欲來成做伊的囝兒，上帝的囝兒。約翰福音第一章的十二節，按呢講：遐个接納伊的，就是信伊的人，伊賜𪜶有權成做上帝的囝兒。這是咱每一個人予上帝呼召，內心上蓋重要的一个身份。上帝呼召咱，內心毋是叫咱去做這做彼吼。上帝呼召咱的第一个真重要的身份，就是予咱成做伊所疼的囝兒。恁感覺這有寶貴無？咱是啥物款的人？咱本來完全無資格，但是上帝用無條件的疼揀選咱，予咱會當成做伊所疼的囝兒，和伊建立一个真好的關係。這是偌爾仔寶貴的一个呼召。所以，佇咱人生的道路頂面，咱有當時會拄著困難挑戰，但是牧師欲請咱毋通袂記得，咱永遠有這个真重要的身份，會記得來到上帝面前，揣求伊的幫贊。第二，上帝呼召咱成做一个跟綴者。基督徒這三字上蓋基本的解說意思，就是跟綴基督的人。既然咱欲跟綴基督，那按呢，咱就是愛學習基督好的款式，好的啊，這个模範啊，吼模範。聖經按呢講，第十一節，毋過你這个屬上帝的人，著追求正義、敬虔、信心、仁愛、耐心、佮溫柔。這所講的每一項，其實攏是基督徒，也就是跟綴基督的人，應該有的一个好的品格。咱也必須佇咱的生活內底每一个層面，真努力去將這好的品格來實踐出來。當咱願意按呢來做的時，咱的生命才會當發揮正面的影響力，佇咱四周圍的人啊，咱四周圍的生活圈內底，會當發揮一个正面的影響力，予人看出上帝佇咱生命內底的作為。第三，上帝嘛呼召咱成做一个見證者啊，見證的人。保羅伊勸勉提摩太，著愛持守對上帝來彼个永遠活的呼召，啊，為基督來做美好的見證。12節的經文按呢講，講信仰的美好競賽，著盡力去拚，著確保永遠的活命。為著這个活命，你有受警召，佇真濟見證人的面前宣認美好的信仰，為上帝來做見證。通過咱的生命來影響閣較濟人，吼！我想這是上帝對咱的呼召。佇社青啊，帶出社會這个階段，吼，實在有人會有一款的疑問，就是講：我到底欲選佗一个工作？啊，到底佗一个工作才是上帝予我的呼召？我欲按怎來做這个決定？啊！你若來問牧師吼，牧師可能嘛無法度予你做做簡單、做確定一个標準的答案吼。因為這個問題你可能愛考慮著一寡主觀、客觀逐款的條件，也通過一寡幫贊吼，一寡生涯指引這个方法，會當予咱閣較了解咱的方向是啥。但是牧師欲真清楚共咱講，佇咱考慮這个代誌進前，你若是願意來持守成做上帝囝兒這款的身份，願意來學習成做一个真實的基督徒、真實的跟隨者，也立志無論佇每一个位置，你攏願意為上帝來做美好的見證。按呢牧師欲共你講，毋是選佗一个才是上帝呼召，另外一个就毋是。佇咱所有可能選的路內面，你若通過祈禱做一个選擇，每一个選擇攏欲佇上帝恩典，攏欲佇上帝祝福內面。上帝呼召咱，大心欲成做一个合伊心意的人，然後才差遣咱到每一个所在去，為伊來做美好的見證。無論佇咱的家庭、佇咱的職場、佇咱的教會、社會等等的領域內底，咱攏著盡力來活出合上帝心意的生命。通過按呢，予咱的生命會通來榮耀上帝，會當為上帝來做美好的見證。啊，牧師欲勉勵咱，咱著做伙用咱實際行動來回應上帝對咱的呼召，也一生通持守這个美好的呼召，一生行佇上帝愛咱行，伊所歡喜、伊所祝福的道路頂面。啊，最後咱嘛欲來看一段短短影片，來介紹社青牧區的三个小組，予咱閣較認捌啊社青牧區。咱做伙來看。嗨，我們是 I Believe 小組，我是小組長嘉秀。那我們小組的聚會時間呢，都是在每個禮拜天的10點半到12點，在雙聯教會的12樓一起聚會。啊，我們聚會的內容呢，會分成就是討論講道的主題，然後每個人的領受或者是想要討論的內容，也會分享彼此的生活代禱的事項。那我們另外我們也有組成讀書會，然後我們也有一起出遊的交誼時間。啊，歡迎40歲以下的社青朋友可以加入我們，謝謝，歡迎。各位弟兄姐妹平安，我是新婦的小組長周新華。那新婦小組呢，其實一開始大家聽到都會以為說是新婚夫婦才可以參加的小組，但是其實呢，新婦這個字是取自於聖經，都是希望大家在參加這個小組的時候，可以成為上帝全然而美麗的新娘，對上帝呢可以有更多的渴慕。我們小組的年紀呢，大部分的人都是在剛出社會的年輕人，然後所以說，如果呢你是大學剛畢業，或是呢你是社青，35歲以下的話，都歡迎可以來參加我們的小組哦。我在新婦小組等你哦。 Hello，大家好，我們是新手相連小組，我是小組長洪玉。我們是一個每週日第二場禮拜結束以後，都會在109的206教室分享的一個職場服事小組。在我們小組的期間，大家會分享職場的生活、信仰的分享，甚至我們也最後都會為彼此做代禱。那我們小組呢，在平常的聚會之外，我們也有一個針對盲朋友的一個服事。我們會讓盲朋友從富康巴士下車的時候，我們讓他順利的進入教會，那也順利的進入禮拜堂。雖然這個服事很微小，但是其實我們常常在服事中感受到許多祝福，因為這些盲朋友常常不畏風雨，都願意來到教會的這個精神。那我們也在服事當中有許多得着。歡迎所有初入職場一直到35歲以下的社會青年，可以一起加入我們的小組，一起彼此分享、代禱，還有我們最重要的是可以一起服事，一起幫助這些盲朋友。歡迎你們，謝謝。鼓勵咱在場啦，吼！你若是社青，啊，總是猶未參與佇社青牧區的吼，真歡迎你會當來佇小組內面做伙來學習，做伙來服侍，做伙來成長。啊，若有你的囝兒，抑是你的甚至孫仔吼，已經是社青的，歡迎你會當鼓勵𪜶，嘛會當來參與。我想佇這个團隊內底，會當有濟濟成長，濟濟學習。啊，毋知咱今日敢有小可感覺講，欸，來禮拜禮拜的這个過程內底有真濟青青年人共咱接待吼，共咱服侍吼，應該加減仔有感覺啦吼。啊，今日的獻詩吼，其實對社青來講是一個不止仔大的挑戰啦吼。我家己感覺，嘿，你若叫𪜶去 KTV 唱彼个歌吼，𪜶攏足𠢕唱的吼。啊，但是叫𪜶唱這種台語的合唱啊，完全無經驗吼。阮當佇遐念彼个台語的歌詞，就念足久哦吼。啊，但是今日應該還好吼。通過彼此的學習，做伙互相的激勵吼，會當做伙來完成一個美好的服事。我想這是咱會當做伙佇社青牧區內底，佇逐小組內底做伙來學習的吼。願上帝祝福咱，也祝福咱啊的社會青年吼，包括啊閣較細漢的青年啊，會當予𪜶佇教會內底有機會來服侍，有機會來學習佮成長。啊，咱做伙來祈禱。親愛的主，天父上帝，阮感謝你，感謝你揀選呼召阮每一位，成做你所疼的囝兒，成做真實的跟隨者，也成做啊，通為你來做見證的人。主，阮的性命真無夠額，啊，實在有當時會軟弱。主，阮特別懇求你的聖神來共阮相佮佇底，引帶帶領阮，凡時時無袂記得，阮生命內底有你對阮真重要的呼召。阮若願意專心來跟隨你，有敬虔知足的生活，按呢，阮就欲啊對你遐得到真大的祝福。主，懇求你來引帶帶領阮每一位啊，特別佮這个青年人相佮佇底，佇𪜶頭前人生的道路頂面，予𪜶會當因為認捌你，堅定佇你啊，成做𪜶一生大大的祝福，大大的幫贊。啊，也閣一擺將阮每一位兄弟姊妹攏交佇你的手，懇求你予阮佇逐个無仝款的職份、職位頂面，攏會當啊啊來回應你對阮的呼召，成做為你做美好見證的人。阮來祈禱，攏是靠主耶穌基督的名來求，阿們。